All I can say is thank you, because naaku telusu, you know, it's a thriller genre. It has deeniki, you know, it's not universal, janalu ela accept chestaru idi. So firstly, you know, thank you so much to each and every reviewer. Nijanga, you don't know how much you made me happy. So thank you so much to the critics for inta unanimous reviews, so much of appreciation. నేను ప్రతి సినిమాలో యాక్ట్ చేసేటప్పుడు ఏదో ఒక యునో దెర్ బీ సంథింగ్ దట్ ఈస్ అన్ఫుల్ఫిల్డ్ అనిపిస్తుంది, యూనో, లైక్ ఒక మేబీ నాట్ ఆల్ గుడ్ రివ్యూస్ ఆర్ ఇది సంథింగ్ ఐ కుడ్ హ్యావ్ డన్ బెటర్ అని అని ఎప్పుడు నాకు ఆ థాట్ ఉంటుంది. కానీ బట్ విత్ యూ టర్న్ ఐ ఫీల్ దట్ నేను ఇప్పుడు దాకా ఇంత యునానిమస్ రివ్యూస్ ఫర్ పర్ఫార్మెన్స్ అయితే నాకు రాలేదు, అండ్ దట్ టూ ఇన్ తమిళ్ అండ్ తెలుగు. సో ఫస్ట్లీ థ్యాంక్ యూ సో మచ్ టు ద క్రిటిక్స్ ఫర్ బీయింగ్ సో కైండ్ టు మీ. థ్యాంక్ యూ కవిత గారు ఫర్ గ్రేసింగ్ దిస్ ఒకేజన్ విత్ యువర్ ప్రెజెన్స్. యూ ఆర్ అ గ్రేట్ ఇన్స్పిరేషన్ టు మీ విత్ ద సోషల్ వర్క్ దట్ యూ డూ అండ్ విత్ యువర్ పవర్ఫుల్ స్పీచెస్. We follow everything. Thank you so much for making our day. Thank you, Nandini. Thank you always for being by my side. ee cinema, actually today I just want to thank a lot of people, because nenaithe I am what I am because of the people around me. So thank you my producers. వాళ్ళ ఫస్ట్ సినిమాకి ఒక సేఫ్ సినిమా, ఒక కమర్షియల్ ఎలిమెంట్ ఉన్న సినిమా చూస్ చేయొచ్చు, కానీ థ్యాంక్ యూ ఫర్ బిలీవింగ్ దట్ ఇన్ ఓన్లీ గుడ్ కాంటెంట్. సో నిజంగా చెప్పాలి, థ్యాంక్ యూ సో మచ్ శ్రీనివాస్ గారు, పవన్ గారు అండ్ రామ్ గారు ఫర్ బిలీవింగ్ దట్ గుడ్ సినిమా విల్ విన్. అండ్ ఐఎమ్ వెరీ వెరీ ప్రౌడ్ టు హ్యావ్ వర్క్డ్ విత్ యూ. థ్యాంక్ యూ పవన్. When I really don't have words. Thank you, Pawan, for... okay. I don't have to say it, no? Well, Pawan, I'm looking forward. You know, I know that this is... What he has done is... He has succeeded in 3 states with the same film. And with so much of time gap, which means... He has written one hell of a script, and so I'm really, really thankful that, you know, this decision to work together has been so fulfilling. I'm really, really thankful, and I believe he has a long way to go. This is just the tip, like, you know, as in it's just a start. It's going to be one hell of a ride for him, and I'm very, very happy. Thank you to all the cast, Rahul, Adi and Bhumika ma'am and Naren, the pillars of the film. Ee cinema ki inta, you know, nen chusirappudu naaku anipinchindi the audience really believed in this, in such realistic portrayals of characters, and they really felt for each and every character. I heard that I didn't, chaala mandi chepparu naaku, you know, naaku I didn't know who, like, whether I should follow through your story or through Rahul's story or through Adi's story. It was because everybody had so much to play in the film, and so much to and their acting was so amazing. Also thank you to all my assistant directors, and especially Bala garu and Ravi for ee cinema lo dubbing cheppinappudu, you know, it was because Pawan doesn't know Tamil or Telugu, they were my support system, you know, and they were so, you know, I sat I think 2 weeks in dubbing, and every day they were very patient. Ledu madam cheyochu cheppagalutarani naaku nammakam ichinanduku, you know, I'm very thankful to them. And specific, sorry, I have to thank my dubbing engineer Dinesh garu from Annapurna for
ఫర్ రియలీ రియలీ హెల్పింగ్ మీ. మేబీ నేను 80% చెప్పాను, కానీ ద 80% ఇస్ ఓన్లీ బికాస్ ఆఫ్ హిమ్ అండ్ నందిని గారు, హూ ఈ సినిమాకి అయితే సంబంధమే లేదు, కానీ నాతో వచ్చి యునో షీ సాట్ డౌన్ అండ్ షీ హెల్ప్ మీ ఫర్ 4 డేస్ మార్నింగ్ టు ఈవినింగ్. షీ హెల్ప్ మీ ఎందుకంటే నేను ఆ ట్రైలర్ రిలీజ్ అయిన తర్వాత వెన్ దెర్ వర్ సమ్ కామెంట్స్ ఐ గాట్ స్కేర్డ్ అండ్ ఓహ్ నా వల్ల కుదురుతుందా యునో ఐ డింట్ నో దాట్. సో ఐ థ్యాంక్ యూ ఫర్ గివింగ్ మీ ద కాన్ఫిడెన్స్ దట్ ఐ క్యాన్ అండ్ హెల్పింగ్ మీ విత్ ఇట్. ఇట్స్ ఇంపార్టెంట్ ఆవిడ చెప్పినట్టులాగే యునో ఇట్స్ ఎవ్రీ ఫిల్మ్ యూ హ్యావ్ టు గ్రో, ఇంకా చేయాలి. సో ఐ ప్రామిస్ యూ దట్ దిస్ ఇస్ నాట్ ది ఎండ్. ఐ విత్ ఎవ్రీ ఫిల్మ్ ఐ ప్రామిస్ టు ఓన్లీ గ్రో యాజ్ అన్ యాక్టర్ అండ్ యాజ్ అ కంప్లీట్ యాక్టర్. సో థ్యాంక్ యూ సో మచ్ టు ద ప్రెస్ ఫర్ ఆల్ ద సపోర్ట్ అండ్ ఐ హోప్ ఐ కంటిన్యూ గివింగ్ ఫిల్మ్స్ దట్ ఆల్ ఆఫ్ యూ దట్ మేక్ యూ ఆల్ ప్రౌడ్. థ్యాంక్ యూ సో మచ్ టు ది ఆడియన్స్. నేను యూనో ఐ సా సో మెనీ ట్వీట్స్ సేయింగ్ నెక్స్ట్ టైం నేను అస్సలు రాంగ్ టర్న్ నా లైఫ్లో తీసుకోను యూనో. సో ఐ థింక్ దట్ ఈస్ సచ్ అన్ ఇంపార్టెంట్ ఫీలింగ్ బికాస్ యూనో ఒక సినిమా మేము ఎప్పుడు చెప్పట్లేదు ఇది సోషల్ మెసేజ్ సినిమా, కానీ ఆడియన్స్కి అర్థమైంది యూనో దే గాట్ ఎవ్రీ సింగిల్ వాట్ ద ఫిల్మ్ వాస్ ట్రయింగ్ టు సే అండ్ ఇట్ రియలీ మూవ్డ్ దెమ్. దిస్ ద పాయింట్ ఆఫ్ యూనో ట్రాఫిక్ వయలేషన్స్ అండ్ ది సోషల్ మెసేజ్ టు బి టోల్డ్ ఇన్ దిస్ వే. ఐ గాట్ సో మచ్ ఆఫ్ పాజిటివ్ రివ్యూస్ రిగార్డింగ్ దట్ ఫ్రమ్ ది ఆడియన్స్ అండ్ ఐ వాంట్ టు థ్యాంక్ ఈచ్ అండ్ ఎవ్రీ వన్ హూ ట్వీటెడ్ యువర్ సపోర్ట్ అండ్ అప్రిసియేషన్ టు మీ. ఐ ఆమ్ వాట్ ఐ ఆమ్ బికాస్ ఆఫ్ యూ. థ్యాంక్ యూ సో మచ్. ఏంటండి వీడియో నచ్చిందా? అయితే ఓ లైక్ వేసుకోండి, లేదంటే ఓ కామెంట్ చేయండి. ఎప్పటికప్పుడు మా వీడియోస్ చూడాలంటే సబ్స్క్రైబ్ చేసుకోండి.